都袂曉講。嘿啦，莊跤囡仔較袂曉講彼，媽媽我愛你，彼會啦，你閣講啥物彼種的，咱講袂出來啦。嘿啦。媽媽細漢時真誠疼你。哦，欲拍死的。阮較嚴啦，欸，對孫較敢若孫伊就袂咯，逐个就足好的，攏咧做工啊。阮老母攏咧做工。我真早就攏做工，啊嘛就爬。啊，外家嘛愛爬。爬外家哦？哈？幾層啊？十幾層的啦，120層的啦。120層。嘿啊，啊台北的哪有哪有咧說度？我台北起走透透呢。按怎啦？叫叫叫。好，我綴囝予你食。有啦，阮媽媽是真辛苦。